ކުޅުދުއްފުއްޓަކީ ގާތްގަނޑަކަށް 10,000 މީހުންގެ އާބާދީއެއް އޮތް ރަށެއް. މި ރަށަށް އަޅުމެން ބަލާލާއިރުގަ މިވަގުތު ރައްޔިތުންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމެއް މިއޮތީ ރަށުގެ ކަރަންޓުގެ މައްސަލަ. ކޮންމެ ދުވަހަކު މި ރަމަޟާން މަހުގެ މި ވޭތުވެދިޔަ އެއްމަސް ދުވަހަށް އަޅުމެން ބަލާލާއިރުގަވެސް ކޮންމެ ދުވަހަކު 1 ގަޑިއިރަށް މިރަށުގެ ކޮންމެ ގޭބީސީއަކުން އެބަ ކަރަންޓު ކަނޑާލާ. އަދި މި ކަމުގެ އެންމެ ބޮޑު ސަބަބެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ ރަށުގަ ކަރަންޓު ކެޕޭސިޓީ އެކަށީގެންވާ ވަރަށް ނެތުމާ އަދި ހަމަ ކަރަންޓުގެ ލޯޑު ރަށަށް ބޮޑުވުން. ކަރަންޓު ރަށުން ދާ މި މައްސަލާގަ ރައްޔިތުންގެ އޮތް ކަންބޮޑުވުމާ އެކީގަ މި ކަމުގެ ކަންބޮޑުވުން މި ސިޓީގެ މޭޔަރ އާތިފް ވެސް ވަނީ ފާހަގަކުރައްވާފަ. ވަރަށް ބޮޑު ކަންބޮޑުވުމެއްގެ ކުޅުދުއްފުށީގެ ރައްޔިތުން މިވަގުތު އެ ތިބި މި ކަރަންޓުގެ މައްސަލާގަ. އަޅުމެންނަށް ދާއިމީ ހައްލެއް މިކަމަށް މި ބޭނުންވަނީ. މިހާރު ގާތްގަނޑަކަށް އެއްމަސް ދުވަހަށްވުރެ ގިނަވެ، މުޅި ރޯދަމަސް އެއްކޮށް ރަށުގެ އެކި ހިސާބުތަކުން ކޮންމެވެސް ވަގުތެއްގެ ކަރަންޓު ކަނޑައިގެން މުޅި ރަށަށް ކަރަންޓު ދޫކުރެވޭ ވަރަށް ފެނަކާގެ ކެޕޭސިޓީ މިވަގުތުވެސް އެ ހުރި. ދެން އެ މައްސަލައަށް ހައްލެއް ނުލިބި މިހާ ގިނަ ދުވަސް ވާތީ އަސްލު ރައްޔިތުންގެ އެންމެ ބޮޑު ޝަކުވާއަކީ. ކަރަންޓުގެ މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ ފެނަކަ ކޯޕަރޭޝަނުން މިވަނީ މަސައްކަތްތަކެއް ފަށާފަ. އެގޮތުން އާ އިންޖީނެއް މިހާރު މިރަށަށް ގެނެސް އިންސްޓޯލް ކުރުމުގެ މަސައްކަތް ދަނީ ކުރިއަށް ގެންދަމުން. މި މަސައްކަތް ފެނަކަ ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ މުއާޒް ވަނީ ބައްލަވާލައްވާފަ. އަދި ޕީއެސްއެމްއަށް މިކަމާ ގުޅޭގޮތުން މައުލޫމާތު ދެއްވަމުން މުއާޒް ވިދާޅުވެފަ ވަނީ ރަށުގެ ކެޕޭސިޓީ ނުވަތަ ރަށުގެ އިތުރުވެފަވާ އާބާދީއަށް އެކަށީގެންވާ މިންވަރަށް މިހާރު ރަށުގަ ކަރަންޓު ކެޕޭސިޓީ ނެތްކަމަށް. މިވަގުތު ދިމާވެފަވާ މައްސަލައަށް ވަގުތީ ހައްލެއް ގެނައުމުގެ ގޮތުން މިވަނީ 800 ކިލޯވޯޓްގެ ކަރަންޓު ނުވަތަ އިންޖީނެއް މިރަށަށް ގެނެސް އިންސްޓޯލް ކުރުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. ކުރިއަށް މި ގާތްގަނޑަކަށް ދެތިން ދުވަހުގެ ތެރޭގަ މި އިންޖީން އިންސްޓޯލް ކޮށް ނިމި، ކަރަންޓުގެ ޚިދްމަތް ވަގުތީ ގޮތުން ރަށަށް ދެވިގެން ދާނެ ކަމަށް ނުވަތަ މިހާރު މި ދިމާވާ ކަރަންޓު ކެނޑުމުގެ މައްސަލަ ހައްލުކުރާނެ ކަމަށް ފެނަކަ ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ ވަނީ ވިދާޅުވެފަ. މިހާރު އެހެރަ ޖެނެރޭޓަރ ސެޓު އެކަމަ ގެނެއްސަ އަޅުގަނޑުމެން އިންސްޓޯލް ކުރަން ބެލިއިރުގަ މިތާކު ނެތް އެވަރުގެ ޖާގައެއް އިނގޭތޯ. ދެން ހަމަ ޖާގަ ހަދައިގެން ސިވިލް ވޯކް ކޮށްގެން އަޅުގަނޑުމެންނަށް މިކަން ކުރެވެން މިއޮތީ. އެހެންމަ އެކަން ކުރުމުގެ މަސައްކަތް ކުރަނީ. ޖެނެރޭޓަރ ސެޓު މިވަގުތު މިހިރީ މިކޮޅުގަ. އެހެންމަ މި ސިވިލް ވޯކް މިހާރު ކުރިއަށް އޮތް ހަތަރު ވަރަކަށް ދުވަސް ތެރޭގަ އެއްކޮށް ނިންމާލެވޭނެ އިރާދަކުރެއްވިއްޔާ. މިހާރު ހަމަ ވަރަށް ބާރަށް ކުރިއަށް އެބަދޭ. ނިމުމާއެކީގަ މިރަށުގެ ކަރަންޓުގެ ހާލަތަށް މިވަގުތަށް ހައްލެއް އަންނާނެ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ޕްލޭން ކުރެވިފަ އެބައޮތް ގާތްގަނޑަކަށް ކުރިއަށް އޮތް މި ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ 1.2 މެގަވޮޓްގެ ޖެންސެޓެއް ވެސް މިރަށަށް ގެންނަން. އަދި ކުޅުދުއްފުއްޓަށް އަޅުމެން ބަލާލާއިރުގަ މި ރަށުގަ މީގަ 3 އަހަރެއްހާ ދުވަސް ކުރިން މި ރަށުގެ އާ އިންޖީނުގޭގެ މަސައްކަތް ވަނީ ފެށިގެން ގޮއްސަ. 2020 ވަނަ އަހަރު މި މަސައްކަތް ފެށި ނަމަވެސް އަދި ހަމަ އެއް އަހަރު ދުވަހު މަސައްކަތް ނިންމަން ހަވާލުކުރި ނަމަވެސް މި 3 އަހަރު ވެގެންދިޔައިރު މި މަސައްކަތް މިހާތަނަށް ނިމިގެން ގޮއްސައެއް ނުވޭ. އަދި މުއާޒް ވިދާޅުވެފަ ވަނީ މި ޕްރޮޖެކްޓް ގާތްގަނޑަކަށް 30 މިލިއަން ރުފިޔާއިން ކުރިއަށް ގެންދެވެން އޮތް ޕްރޮޖެކްޓްގެ އަގު މިހާރު 45އާ 50 މިލިއަނާ ދެމެދަށް މި ޕްރޮޖެކްޓަށް ޚަރަދުކޮށްފަވާ ކަމަށް. އެހެންނަމަވެސް މިހާތަނަށް ނިމިފަވަނީ ގާތްގަނޑަކަށް 45% މަސައްކަތް ކަމަށް. އެހެންކަމުން ޚާއްޞަ އިސްކަމެއް ދޭ މަސައްކަތެއްގެ ގޮތުގަ އަދި ދާއިމީ ހައްލެއް ގެނައުމަށްޓަކާ އާ އިންޖީނުގޭގެ މަސައްކަތް ވީހާވެސް އަވަހަށް ނިމުމަށް ފެނަކަ ކޯޕަރޭޝަނުން މަސައްކަތް ކުރަމުންދާ ކަމަށް. މަހެއްހާ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފަށާލެވޭނެ އިނގޭތޯ މި ޕްރޮޖެކްޓް އެއްކޮށް. މި ޕްރޮޖެކްޓް އަޅުގަނޑުމެން ފަށާތާ މިހާރު ވެއްޖިޔާމު ގާތްގަނޑަކަށް ހަވަރަކަށް މަސް ދުވަސް ވާނެ އެއްކޮށް ނިންމާލަން އިނގޭތޯ އެއްކޮށް. އަޅުގަނޑު މި ބަލަނީ ދެން އެއްވަރުވެސް އަވަހަށް މި ނިންމާލެވޭތޯ. އެއީ އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓް ފަށަން މި ހިޔާލުކޮށްފަ މިއޮތީ، ވިސްނާފަ މިއޮތީ، ހަމަ އަނެއްކާވެސް އިންހައުސްކޮށް މިތިބަ ސްޓާފުން، އެ ސްޓާފުން ވެސް ދޫނުކޮށް، އެ ސްޓާފުން ލައްވާ މިކަން ކުރުވަން އަޅުގަނޑުގެ ވިސްނުން މިއޮތީ. އަލަށް މި ތަރައްގީކުރާ އިންޖީނުގެއަކީ 5 މެގަވޯޓްގެ ހަތަރު އިންޖީނު ބެހެއްޓޭ ކެޕޭސިޓީގެ އިންޖީނުގެ. މިއާ އެކީގަ ކުޅުދުއްފުއްޓަށް މި ދިމާވެފައިވާ ކަރަންޓުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ލިބިގެން ދާނެ ކަމަށް ފެނަކަ ކޯޕަރޭޝަނުން ވިދާޅުވޭ. ކުޅުދުއްފުށި ސިޓީން އައިމިނަތު ޝާޒިޔާ، ޕީއެސްއެމް ނިއުސް.